আয়ো, ফস্তার মাল বস্তায় ভরো, হাবিয়াডি ফুড়িন্তর লাগি আনলিমিটেড অফার লাগছে, লাগেনি রে মা বইন অকল, জলদি জলদি বারো। কুত্তা দাবা, মেকুর দাবা লাগেনি, বড় বড় জাঙ্গিয়াইন লাগেনি, লাগলে আসো। ও, কে কইরায়? ও আচ্ছা, আচ্ছা, আইয়ার, আইয়ার, রো। গেছে মঙ্গলবারে তুমি আইয়া গেছলায় নানি, হবার দিন সফিনা তুমার গেছে হাড়ি এখান রাখছিল, ইখান তুমার গেছ থাকি রাখছে। ওই, ওই, বইন, আমি বেচিছি, আমি বেচিছি। কুনু তুমার ফেরিয়ালার কুনু বাপর ক্ষমতা আছে নি আমার এলাকাত আইয়া, আমার জাগাত আইয়া তারা যেন ফেরিতে মানে কুনু ফারা একটা জাঙ্গি বেচিয়া যাইতো? ইখান আমার কাস্টমার, আমার গাঁও, আমার অকলতা, আমি বেচতাম ওই বইন। আচ্ছা রে বাবাই, ও হাড়ি খানতা সেম থাকতো, ওখানতা আমারে দেখাও চাই। এক সেকেন্ডে বিটি দিদিয়া দেখো বইন, পাকড়িয়া হাড়ি, দম লাগো, দম লাগো। ওই দেখো কিতা তোর বেনারসি শাড়ি। ও সুযোগে জিগার করলে তান বিয়াতি না বিয়াতি। কারণ আরেকবার দুই জাগাত অলা জিগার করছি, তান বিয়াতি না বিয়াতি কওয়ার লাগি কত মাইর যে খাইছি। মাইর খাইয়া অভ্যাস আছে, জিগার করলে যেতা বাটো আছে। কইয়ার, তুমি কিছু মাইন্ড করতায় না তো, এখান জিনিস জিগার করতাম। জিগাও। ও বাড়ি এখান তুমার নি? ও, এখান। দেখি কিন্তু রাগ করি রাখ, আমি গাঁওত পৌঁছে শাড়ি উড়ি দেই, প্রচার করি মানুষর গেছে। তুমার ভাইয়াইন আছইন নি? ও, আছইন, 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 কয়জন? আছইন দুইজন। মাথা ডুবো লাইতে অইবো তুরা। আচ্ছা, ওই যে শাড়ি যেখান, ইখান তুমার পছন্দ অইছে নি? ও, ইখান পছন্দ অইছে, ইখানর দাম কত? ইস রে বা, প্রচুর মাইনষর গেছে বেচি আইছি, 3000, 4000 করি বেচি আইছি, কিন্তু তুমার লাগি বুঝছো নি, ইতার দাম দর দি কিতা করতাম? তুমি নিলে মাত্র 500 কোটি টেকা। হাছা নি? আচ্ছা ভাই, উবাও, আমি টেকা আনি। ইয়া, মাইলর ফুড়িও কয় বুড়ে ভাই, পেশাব তো হাই মাথা তুলিয়া তৈছে। হ্যালো, এরে তুমি ডিউটিত নি? আচ্ছা, আমারে টেকা 500 দেও না, আমি যে সুন্দর হাড়ি এখান দেখছি ওখান লইতাম। এ, জলদি দেও। ও বইন, কার লগে মাতলায়? আমার জামাই। ও বাদ দে, হাড়ি ওখান বাদ দে। আমি 2500 টেকা থাকি 1 টেকাও কমে বেচতাম নায়। হুঙ্গা কাস্টমার যা দখল দিয়ে দুনিয়ায়। তুমি বলে এখান 500 টেকা দিবা। না, না, তুমার গেছে কাস্টমার আমার দরকার নাই। 2000 টেকার হাড়ি। আমি কিতা করলাম? আমার হাত থাকি তুমি শাড়ি নিলায়। 3000 টেকার হাড়ি বুলে মানে বেচতাম বুলে 500 টেকা দাম গেছে। আগে 500 টেকা কইলা। কি দিলে? দূর, যাও নি ঘরো। তুমার লাগি আমার কাস্টমার দরকার নাই। কি গো বিয়াতি আবিয়াতি চিন্তা এবার দেখো। ও ভাই, ভাই, ও ভাই, আমি তুমার লগে মিছা মাতছি রে বা, আমার বিয়া শাদি অইছে না, হাড়ি এখানতা দিয়া যাও গিয়া, আও। লগে আমার নম্বর আছে নি ভাই, হাড়ি দে ওই। বেইমানর দাঁত অকল, ইয়া, কিতা কইছো, লম্বা নি? ইয়া, লম্বা, না, লম্বা লাগছে না, আমি দম লাগবো, সাইকেল আনি দম লাগবো, কাপড় দিয়ার। ও, ব্রেকে লাগো, ব্রেকে লাগো। ইয়া, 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 ইয়া। ও, ও, দেও, লম্বা দেও, তুমরা কিতা বিশ্বাস? আগে হাড়ি বার করো। হাড়ি তো বার করলি, অসুবিধা নাই। হালার হালা, লুচ্চা, লুচ্চা, লুচ্চামি তাইছো, আইছু বাবু, তুমারে আমি চিনাইয়া। অত মাতর দরকার নাই, আগে আমারে হাড়ি দেখাও, বাদে নম্বর দিমু। না, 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 বিলকুল অইতো নায়। আমি বুঝছো নি, আগে তুমি বুঝছো নি মেম্বার দিবায়, এর বাদ, মেম্বার কিতা, লম্বার দিবায়, এর বাদে আমি আমার বেগো হাত দিবা, নাইলে আমি বেগো কখনো হাত দিতাম না। দেও, দেও, লম্বার দেও। ইস রে বা, পাগল অইগেলা কেনে? নম্বর মাত্র 10টা অক্ষর, ওগু দিলাও না, বাদে তো তুমার হাড়ি দিলাও, বাদে আমি নম্বর দিমু। দিমু তো, দিমু, আমি হাড়ি দিতাম না কেনে? 2500 কোটি টেকার হাড়ি যে তুমার দেন দিলাইমু। এতে কুনু সমস্যা অইতো নি, এতে 2500 টেকার তুমি 10টা লম্বা। সমস্যা ধরেন, নাম্বার কইছি তো দিমু, তুমি হোয়াটসঅ্যাপো ভিডিও কলও মাতিবা, দিলাও, শাড়ি খানতা দেও। ভিডিও কল তুলবায় নি? কেনে তুলতাম না, আমি সব সময় অনলাইনো থাকি। ও সোনা মাইনা বুয়াই, দম লাগবে, দিয়ার, দিয়ার, হাড়ি দিয়ার। 500 কিন্তু আগে দিতে অইবো কিন্তু এখন। ইস রে বা, যদি দেই না নাম্বার দিয়ার তো, টেকা দি কিতা অইতো? ইয়া আল্লাহ মাবুদ। ধরো, এখানে খুশবু লাগাইল, খুশবু লাগাইল। আচ্ছা, ও ভাই, তোরা দম দূর যা! ইঙ্গা খাস্টার নি, কুনগানোর বে, দূর যা। ভাই, কস কিতা লাগে? অত সময় থেকে অত টাকা হাড়ি দিলাম, বাবা, ভাই, ওই দিন 10টা নাম্বার দিয়া আবো। অন্য কিছু কত বলে যাও। আচ্ছা, ও কাপড়আলা চাচা, তোরাও বাও, আমি দূর যা, তোর চাচা লাগে নি আমি কিতা? ও খানো রে, আর 10 নাম্বার আর টেকা পয়সা লইয়া জলদি আইসাইন, খানো গেল ওইগু। দম লাগো, আর 10 লম্বা লইয়া আইয়ার দম লাগো। কিতার নম্বর? কিতার নম্বর? আমার ভাই, তুমি না কইলা টেকা পয়সার নাম্বার লাগে। ইয়া আল্লাহ, তে নাম্বার ও গুলি ও মুন্ডা দে, দাড়ি ফুল করে গুলি, ইয়া, ইচ্ছো, তেলি গুলি কিতা হইতো? কিওর নম্বর? ইস রে, কিওর নম্বর লইয়া যাইবা। ইয়া আল্লাহ, এরে, এরে, ও বইন, আমার 500 টেকার দরকার নাই, বুঝছো নি কিতা কইছি? আর আমার বুঝছো নি নাম্বার দরকার নাই, আমার হাড়ি খান দিলে মুই যাই গিরি গো, শুননা, বইন। ও নু নম্বর রাখছি, ও, ও, ও নু। ও তোর কালা মাগুর গো, বেগস না, ইয়া, আমার মারি। ও ভাই, মারিস রে, বুঝ, আমি আর দিব, বুঝি তোর গাঁও দিয়া আমাইতাম না, ইয়া, আমার। কেনে? বেটিন্তর গেছে আইয়া নম্বর খুঁজা। ইয়াল্লা, ইয়াল্লা, ওই বেটা, নম্বর খুঁজা, ঠিক আছে, নম্বর, ও দেখ নম্বর। পেটর মাই তো চাই দিব বে, ইয়ে, ইয়া, মা বুদি রে, এ, মাইলিছে, মাইলি। হ্যাঁ, আল্লার দেরি গো বইন। আমার বুঝি কুনতা লাগছে না রে গো বইন, তোর খালা মাগুর গো আটকাইলে রে বা, আমার সপ্তাহ শেষ অই দিব। আমার বুঝি তোর আড়িও লাগতে, বুঝা লাগতে, নম্বরও লাগতে, রে বা, আটকা, খালা মাগুর গো। না, না, লম্বা লইয়া যা, আমি ডায়াল করি দিয়া, তুই লম্বা লইয়া যা। ইয়াল্লা, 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 ও, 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 মোর কাপড় নেই, গিরবান নেই, ইয়াল্লা, আইছে। ও, ও ভাই, আমার মারিছে রে, আমার হুরুতা দুগু আছে, আমার বউ এগু আছে, ভাই, মারিছে, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আয়ো, লাগেনি বেড কভার, ও হুরুতার কভার, বুড়াতার কভার, বুড়িতার কভার। দূর, ও পাই না কুনু বেড এমলা কুনু কিছু। এই যে যেতা অউক, একটা কইয়া তো আইতা অইবো। ও কেউ আছো নি বা ঘরো? ওই দাদা, ও ভাবি, ভাবি গো, জুয়াব দে না। এ বৌদি, ঘরো আছো নি? ঘরো যদি থাকো তাইলে এক গ্লাস পানি লইয়া আও। হ্যাঁ? কিগু রে? ফেরিয়ালায় তো ইলা বৌদি ভাবি ডাকার কথা নায়। বুধবাইলে আমরার গাঁওত ফেরিয়ালা এগু আইয়া হামাইলো। ই বৌদি ভাবি কিগে ডাকে রে? হ্যাঁ? এই, কিগু রে? এই, তুই জানোস না নি আমার বউ বাড়িত নাই? খালি বৌদি বৌদি আর ডাকস কিতার লাগি, ভাবি ডাকস কিতার লাগি? দাদা চকুত লাগে না নি? আল্লার দোয়াই রে বা ভাই, ভাই রে ভাই, আমার লগে চিল্লাইও না রে বা ভাই, আর আমার লগে দরবার খান করিও না। আমি নামকি গরিব মানুষ রে বা। অউ আস্তা দিন বুঝছো নি ফেরি দিয়া ব্লাউজ এগু দুগু বেচলায়, বেচিয়া তুড়াতুড়ি বার অইলো। অউ অগুন্তি বুঝছো নি পরিবার চালাই। আর তুমার ঘরর ভাবি উঠিয়া কইছিলা বুঝছো নি, তাইন ছোটখাটো কিতা বুলে কাপড় লইতা, ফিসকিনানি মনে কয় দুইটা লইতা রে। অউ তার লাগি আইছলাম আরে, আইয়া ডাকিয়ার তানরে। এই, কিতা মাতস? ফেরিওয়ালার বাচ্চা, মুখর ভাষা ঠিক কর। এরে, এরে, এরে। যেমনে লাগে ভাই, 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 দম লাগো। মুখা বাঁকা, মুখর ভাষা ঠিক, আমার ঘরো হুরুতা মুরুতা নাই। তে কুন ছোট কাপড় কস কিতার লাগি, ওই? দে, দে, আয় রে। ও ভাই, হুনো, মাথা চিল্লে লাভ নাই, বুঝছো নি, গরম করি লাভ নাই। ও কইছইন তুমার বউয়ে রে ভাই, এখন আমি তো বুঝছো নি, আমি তো ব্যবসায়ী মানুষ। ইনো আমার লগে চিল্লে লাভটা অইবো কিতা তুমার, কও চাই? হুন, তুমরা মানষর বাড়িত ফেরিত গিয়ালে, অউ নানান বিকি দেখাও। অউ তুই পানি খাইতে, পানি আরি গাঁওত তুই পানি পাইলে না নি? আমার বাড়িত তোর চউখ লাগছে নি পানি খাইতে? আল্লার দোয়াই, আস্তা দুনিয়া ঘুরিয়া রে ভাই, এক কুদাম কথা কই, এক কুদাম। সুজাসুজি মাত, আমার ঘরো আমার বউ বাড়িত নাই, 3 দিন তাই বাপর বাড়ি, তুই আমার বাড়িত তনে বারইয়া যাগি। আর যাইমুগি রে বা, যাইমুগি, চিল্লাইও না। মাত্র এক গ্লাসটা পানি খাওয়া। পানি, অয়। পানি আর আইতাই। হো, হো, অনো টেপ আছে, টেপ। অনো টেপো তনে ফুটা ফুইয়া উড়িয়া পড়ের। হনো গিয়া খাইলিও। যাও, যাও। বাদে বালা পানি কিবার বা ঘর থাকি। বালা ও এর সিনটেক্স থাকি পড়ের। অউ এক পানি ঘরো যায়। অউ এক পানি লেফটিনো যায়। অউ এক পানি বাথরুমো যায়। আর অউ পানি আমার ঘরো যায়। তুমার কষ্ট করা লাগতো না, আমি নিজেও না ঘরো হামাইয়া খাইলিমু। এই, এই, তিন বিটলার, তিন বিটলা ফেরিওয়ালা আমার ঘরো হামাইতে কিতার লাগি? আমার ঘরো হামাই নিতে হামাইতে কস কিতার লাগি? গেলে নি? যাইবে বাদে। এই কমখড়ার কমখড়া, ফেরিওয়ালার ফেরিওয়ালা, আমার একটা মাতর উত্তর দিয়া যা চাই তুই। তুমরা অউ যে মানষর বাড়িত আনা পারমিশনে, অউ যে গুট্টু দি আমার গেইট খুলিয়া আনা পারমিশনে তুমি আমার বাড়িত হামাই গেলে গিয়া। বাড়িত তো থাকইন, বেটিন থাকইন, জুয়ান ফুড়িন থাকইন, জুয়ান মানুষ থাকইন। বেটাইন তো বাড়িত থাকইন না। তুমরা আগে পারমিশন লইতায়, এর বাদে হামাইতায়। তুমরার চউখ তো বড় বাদ, বেশিরভাগ আইয়ালি ভাবি, বৌদি, দাদি, অতা চকুত লাগে। দাদা চকুত লাগে না, ডাইরেক্ট লইয়া আইলে বাড়িত। তোর চউখ তো বড় বাদ, তোর চউখ ইগু চুরর চউখ। না, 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 ইগু চুরর চউখ দিয়া লুচ্চার চউখ তোর ইগু। ও ভাই, হুন রে ভাই, তুই তো খালি চিল্লাই রে। তোর বউয়ে কইছে বুঝি না, ডাইরেক্ট ঘরো আইয়া আমি অগুনতা দিয়া যাইতাম গিয়া। এই, এখন কিন্তু তুই আমার ঘরো মাইর লাগাইতে চারে। এখন যদি আমার বউরে আমি ফোন মারি কই, তুই অলা কইছত নি, কইবো না। তোরে না আমি কুদাল দি কাটি লাইমু। আমার গিছে উঠাইস না। ভাই, আমি বুঝি না, তুমরা লুচ্চা, তুমরা বদমাশ। হুন, তুমরার লাখান কয়টা ফেরিয়ালাইন্তে, সারা ফেরিয়ালাইন্তর বদনাম করতরা, বুঝছত না নি? অউ তোর লাখান কয়টা ফেরিয়ালাইন্তে। আমি রে ভাই, বুঝছি নি, প্রচারর মানুষ। আমি কিন্তু দেখ রে ভাই, তুমি লিমিট করো তোর কিন্তু, আমার কিন্তু তোর উপরে নজর আছে। কিতার লাগি? গ্রামো আরো অলা তোর ঘটনা আছে। আবার কিতা ঘটনা? আমার কানো আয়। হে? আমার, সুজা আমার মাতাইস না। যাগি। যাইমু গিয়া। যাগি, আমার বাড়িত পানি নাই, যাগি। যাইমু তো বালা মুখি কইলে কিতা পানি খাবানি বালা, কিন্তু আমি তোরে পানি ইচ্ছা করি খাবাইতাম না, আমি গেলাম। একটা যে কই, ভাইসাব হুনউক্কা। দম লাগো, একটা মিনিট যাইবা না। অউ দিন আমরা ফেরিয়ালাইন দিন আওয়ার বাদে সাইকেল যখন নাই, আওয়ার বাদে দিন তুমার তানে বউয়াইন্তে, অউ দিন বইনাইন্তে সবে মিলিয়া দিন আমরারে দিন গুলমিনি করইন যেন অলা মাঝখানো থইয়া। বুঝা যায় না, এত আমার মন দিমাগ এটা। আমরা কিতা ইচ্ছা কইয়া দিছি নি কিতা, আমরার অলা বেরিয়াও বইতা তাইন তাইন। ওই, ইখানো তো মাত আছে। এই, তুমরা যদি আইয়া হামাও না, তে আমরার বেটিন, ফুড়িন, বাগনিন, ইতায় তো ই সময় পাইন না, ই চান্স পাইন না, তুমরার লগে গুল অইয়া বুয়ার আর ওই মেন্দি মাখানি কস কিতার লাগি আর একটা মিনিট, দেখো, বুঝার জিনিস, বুঝার চেষ্টা করো, কিতার লাগি আপনে তুই তোর জাগাত রাইট, আমি আমার জাগাত রাইট। তুই যদি আমার বাড়িত হামাস না বা অইন্য মানষর বাড়িত হামাস না, তারা অইলা চান্স পাইন না। তুমরা সড়কেদি যাও না, লাগে নি, হতা লাগে নি, হতা লাগে নি, তাইর যে জিনিসর প্রয়োজন অইবো, তাইর জামাইরে কইবো, আমার অগুর প্রয়োজন, অগু আনি দেও। দেখউক্কা, তুমার যদি প্রয়োজন তুমরা যদি অলা আইলায়, ফচার দিয়ে বাড়ির সামনে, বৌদি বারইয়াও, দাদি বারইয়াও, কিতা লাগে, এরে, কি লাগে? হুনউক্কা একটা মিনিট, আমরা কিতা মানে ই বাটে বুঝা যার, আর মন মানে ফেরিয়ালাইন মানে ঘর থাকি বেটি তুলি আমার লিয়ে বিয়া করি লিয়ে যাইন কি, যাইন কি? বাবা রে। এই মানে আমাকে খারাপ, খারাপ কোন জানে হুনবে? ওই, আমার বাড়িত বই আমারে গালিয়া দে, এমনে লাগাইম বাড়ি আনি জানোস। গালিয়াইছি না, গালিয়া একটা মুখর ভাষা। দেখো। অউ দিন আমি কইছি যে তুমার কইরে বলে, অউ চড়ক গিয়া বলে তারা ডাকিতা, অউ, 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 100 বেটা দি দেখবা, আর ইনো তাইলে আমি একলা দেখমু যেন। কইন না নি, যার যায় না দইলে আর ইট খাসলত যায় না মইলে, তোর খাসলত যে ঘুমরলেও যাইতো না, আমি ঘরো আমার গরমে মরি দিয়ার ফ্যান ঠিক করতাম। তুই যাগি আমার বাড়ি খান থাকি বুঝ, আমি গেলাম। পানি খাবাইতায় না নি ফুড়ি? পানি? সুজা মাত, তুই পানি অইন্য খানো খাইলে। বাবা, তোর দুইও পাও খানো ধরিয়া কইয়ার। যা। হুঙ্গা কাশ খারা, কাশ খারা, হুঙ্গা লেটা দিল, লেটা দিল না। তোর বউর হুন্না টেকা গুন দিত কাকে? হেতুকে ওর কথা বলি, লইলাও গো সোনা টিয়া টেকটিকি কলজার উন্নেসা। লইলাও, তুমার কিতা জানে কথা। আর দিন গুনে কল কিতা তোর নানাই তুই টেকা গুন। সিলাই না গেলে গিয়া দুনিয়ায়। হুঙ্গা ফেদা কারু আর ফেদা কারু নকল। আর খালি কিতা ফের গেলাইন বাদ। ফিরিলে কিতা তোরা একটা বেটিন কিতা বিয়া করিলিছিস না কিতাবে। হন থেকে বলে ফটো গেছে তো, হতুয়া মারেন গা, আলার লাগুন দান্দর। বারোগু বেটাইন্তে মুখ দেখতার। আমি একলা একজন একলা কি বার এমলা অইলো অনে। সারা গুনো অই যার তানর। আইজ কালকু বিটে টেকা গুন দিলে ইউরে ফুয়া নাইলে বুঝছো নি কেউ থানাত গিয়া মামলা করিলিমু। 101 ধারা নারী নির্যাতনর কেসো ফাঁসাইমু। উঙ্গা বাউটার বাউটা। ওকে গেলাম। বুঝ পাইছি, আইজকুর তাও খারাপ, আইজ আর কাপড় বেচা দিতো নায়। আর কিতা করবায়? বই আছলি বইয়া আমার কইলজার নিলে ফোনো মাতি। আমি তো কইলাম তুমারে, তুমি আমার গেছে ফোন মারতায়। তুমি, আমি মনে কইলাম যে কুনু কামো থাকি, তুমার খালি জামাই ঘর থাকি বারইয়া যাইবো, খালি পাড়া মারবো ঘর থাকি বারে, তুমি গেছে ফোন লাগাই দেও। আমি চাই সাইকেলো থাকি, চাই ঘুমো থাকি, চাই বাড়িত থাকি, চাই কাপড় বেচাত থাকি, যে কুনু জাগাত থাকি, আমি ফোন উঠাই তুমার লগে মাতমু গো সোনা। ওই, তুমি খালি ফোন মারিও, তুমার জামাই বাড়ি থাকি বারইন বাদেও। এখন দেখরায় নি আস্তা ডিজাইন নি আজকে মগা লাগিয়া পুরা বেড়া খাইছে, খাওয়ার বাদ থাকি আমি 2 টেকা বিক্রি করতাম পারিয়ার না। আইজ তুমার পুরা দুই নয়ন দেখতেও পারছি না বালা করিয়া। আর বা একটা মাত হুনো, তুমার যে জামাই যোগ আছে, ইগে বুঝছো নি হালা বুঝছো নি চিনতো নায়। ইগি তো মোবাইল টিপা টিপিতা বেশ বুঝেও না। এক কাম করো, যুদি তুমারে ধরিলায়, যুদি জিকার করে কার লগে ফোনো মাতরে, তুমি উঠিয়া কইও বুঝছো নি, তুমার দেখো না এক কাপড় লইছো, ওগু তুমি রিটার্ন দিতা। ভাইসাব। হ্যালো। ও ভাইসাব। ইনো কিতা করো ভাইসাব? না, ইনো কিতা করতা? ও কাপড় শেষ অই গেছে, কইলাম তো বইয়া বইয়া ঠান্ডা জাগা আছে, তো বাতাস খাইয়া খাইয়া কাপড়গুন অর্ডার করি। আবার নু দেখি কাপড় আছে। না, না, ইতা আইজকুর নায়, ইগুন মনে করো আগামী, মনে করো যদিগুন তো আইজকু শেষ অইলে, মুই বিকালকুর আগে, অখন মনে করো বাদর দিনকুর আগে কাপড় অর্ডার করা লাগে আরে। আচ্ছা, দেখি যে, তুমার মোবাইলটা থুড়া বার করো চাই। মোবাইল? অয়। মোবাইল দি কিতা করতায়? থুড়া কাম আছলো। কাম কিতা কও? কিতা অসুবিধা? আচ্ছা, থুড়া কষ্ট করি বার করিলাও। বার করছি। আচ্ছা, তুমার লম্বারটা থুড়া কইবায় নি আমারে? আমার লম্বার নি? অয়, কইমু, কইমু। কইবায় নি? অয়, কইমু, লেখো। কও চাই তুমার লম্বারটা। 9854। 9854 কি? অয়, অয়। তুমার 98649। ও, তুমি কিলা জানো? আমি জানতাম না নি। তে কিলা জানো? আচ্ছা, তুমি থুড়া শুদ্ধ করি কও চাই। 9854। 9854। 6272। 6272 কি? তে? 67। ও, 67, ও, অয়, অয়। তো আমার থাকি বালা মুখস্থ তুমার আছে, ও। আচ্ছা। দে, আমি কল মারিয়ার চাই দে, তুমারগু যায় নি। আমারগু সাইলেন্ট করা রে ভাই, সাউন্ড করতো নায় তো। রিং গেছে না? ফোন গেছে না? ওই, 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 ফোন আইছে, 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 আইছে। আমারগুত রিং করে, ওগু না নি? ওই, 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 ওই। আচ্ছা, হুনো চাই, তুমি কতদিন তনে কাপড় বেচরায়? আইজ তো, অতে গা ধরে মাতো না, বুঝছইন, দুখ পাইয়া। মাতিয়ার, তুমি দুখ পাইতায় না। 2.5-3 বছর লাখান অই যার। 2.5-3 বছর? ওই। রাইত 12টার সময় হোয়াটসঅ্যাপো আমার বেটির লগে তুমি ইতা কাপড় বেচো, কিলা বেচো, কও চাই? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি, আস্তাগফিরুল্লাহ, লা হাওলা ওয়ালা, আমি তো ইতা তো আমি নায় রে। হোয়াটসঅ্যাপো ইতা চ্যাট করা আমি কিতা পাই না নি? ইতা তো ওটিপি টোটিপি চাই, ইতা সব গোসারিলে, বসারিতে রাইত 12টা বাদে ওটিপি যায় নি? ওই তো ইতা মনে করো যার ক্যান্সেল অয়, তার সামান থাকি যায়। আমার তো কুনু দোষ নাই রে ভাই। তুমি চিনো না তো আবার জাহাঙ্গীর কি জিনিস? আইজ চিনবায় তুমি। আইজ বড় বেশে বেয়াইয়া তুমার ফেদাখারার গেছে আইয়া হামাইছি। ই ফেদাখারার আত থাকি কিলা বাঁচিতাম অখন? কুনু একটা বুদ্ধি করা লাগবো। ভাই, ও মা, ব্যাপার অইছে কিতা জানো নি? ও তুমি মনে অয় কিছু রাইট জাগাত গেছো গি? তো রাইট জাগাত কিলা গেছো জানো নি? ও তো তুমি দেখো মোবাইলো কথা কইরায় যে লম্বার দেখো। ইগুরে বা রাইত আমার বেটিয়ে চালায় বুঝছো নি, সারা রাইত বুঝছো নি, ও তাই চালায় এগুতা বুঝছো নি। আর অখন মাত অইলো গি আর অখান আরে কইতাম আইছিলাম তুমারে, ইয়া মাবুদ, ইগু কিতা করে? হুনোতে আমার মাত। ওই লুচ্চা, লুচ্চা। হক কথা কও। তো আবার কইলাম তো, তারা মনে কয় টিপাটিপি করি, হোয়াটসঅ্যাপো মনে কয় শাড়ি, বাড়ি, কিতা কিতা ওটা পছন্দ পছন্দ করে। রাইত 12টার সময় তোর বেটিয়ে আমার বেটির গেছে কল করতো নায়, ইগু তুমি কল করছো। না, না, আমি তো কল করার কুনু কথাও নাই। দেখো, আবার বিয়া করিয়া আরছি, আমার হুরুতা মুরুতা আছইন রে ভাই, আমি ইটা বুঝ আর কানো দেরায়। বুঝর মাত না তো, আমি দেখান কইয়ার আমারে কথা আছে। রেবর চাকরি করতা পাইলায় নি? না, না, তুমি রেবর চাকরি করো না, জাহাজর চাকরি তো করো না, তুমি ফ্লাইটর চাকরি করো, বেলা বুঝছি। অত বানাই মাত না, কথা মাত। ভাইসাব, আমি দেখো কা বুঝছো নি, ইগু মোবাইল আমি চালাই না। আমার মোবাইলও নাই ইগু। আমি দিনো আইতে সময় বাড়ি আনি একটা গান গুন হুনতাম করি, সময় কাটাইতাম করি। ইয়া মাবুদ, ইয়া আবার কিতা সমস্যা বা? অইছে কিতা তুমার? কও তো, বাঙ্গাইয়া কও। আর ও ভাই হুন, তোরে লাস্ট মেশ কথা একটা কইয়ার। তুই আর তোর বেটিয়ে রাইত 12টার সময় আমার বেটির মোবাইলো আর ফোন মারবায় না, ঠিক আছে নি? ইখান ফোন মারো যুদি, ইখান বালা বুঝবায় জাহাঙ্গীরে কিতা করতো পারে। আর অউ দেখরে নিউ গল্লি, ইবা তোরে আর জীবনে দেখি না দেনি। ভাই, আমরা অইলাম গিয়া কারবারি মানুষ, আমরা যে কুনু গল্লিত গিয়া কাপড় বেচতে অইবো। আমরার পেট ফুট আছে, আমরার হুরুতা মুরুতা আছে, নিজে খাবাইয়া বাঁচাইতে লাগবো, ফালতে লাগবো। তুমার কথা হুনিয়া যে আমি দেওয়া দিতাম। তুমি কে? কিতা কথা, আমারে চিনস না? ওই দেখরে নি ডান্ডা, তোর বাড়ি আইয়া হকলতা করিলিমু ঠান্ডা, বুঝছস নি? আচ্ছা রে ভাই, অত লম্বা মাতর দরকার নাই, আমি যাইগি। যাইতা কি নি? ওই। তে যাও। এরে, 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 এমকা করা বড় করা গুনানোর। তোর গাঁও দেশ। ব্যাগ নিতাম কি? ইবা দেখি না চিনি, হারামজাদা। বেটিন তো তোর নানিরে বিয়া করলাম যা, তোর নানি লাইন মারমু।